ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ภายในวัดก็ดี ภายในหมู่บ้านก็ต๋าม ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดหื้อสาธุชนญาติโยม ป้อออกแม่ออกศรัทธานาบุญได้สดับฮับฟังเสียงกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ญาติโยมสาธุชน ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางสถานีมรดกธรรม วัดวังสิงห์คำ ตางหน้าจอเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตางยูทูบ ตาง 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ทุกท่าน ตี้ได้เข้ามาแล้ว ได้กดแชร์เสียงธรรมเสียงนี้สู่ญาติๆ โยมๆ FC เปื้อนๆ ในกลุ่มของทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำสาระข้อคิดเรื่องราว มาอู้มาจ๋า มาฝากมาฝังกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป ช่วงนี้อากาศฮู้สึกจะขมุกขมัวเน่อ ในช่วงนี้ตางภาคเหนือ ก็ฮู้สึกจะมีฝุ่นควัน ตี้เปิ้นฮ้อง PM ก็เริ่มจะหนาแน่น ก็คงจะเป๋นประจ๋ำเช่นเนี้ย ใก้จะเข้าสู่หน้าฮ้อน ในช่วงจะเข้าปี๋ใหม่นี่ ก็จะท้องฟ้าบ่ค่อยสดชื่นแจ่มใส จะขมุกขมัว ผสมไประหว่างหมอกพ่อง หมอกควันพ่อง เหลียวผ่อไปตางใดก็จะอึมครึม แล้วก็ตางราชก๋าน โดยเฉพาะตางจังหวัดเจียงใหม่ โดยท่านผู้ว่าราชก๋านจังหวัด เปิ้นก็ได้แป๋งทำฝนเทียมร่วมกับโครงก๋านฝนหลวง เปื้อลดหมอกควันลง ในช่วงก่อนก็ ทราบข่าวตังในฮั้วในเวียง ตังในป่าก็มีฝนตกพ่อง ก็เปื้อชะล้างฝุ่นละอองไป จาใดก็ต๋าม ด้วยความเป๋นห่วงจากตางรายก๋าน ก็ขอหื้อทุกท่านเนาะ ดูแลสุขภาพ สวมใส่หน้ากาก เถิงแม้นว่าโรคระบาดจะคลี่คลายไป แต่ในด้านฝุ่นอย่างต่างๆ เหล่านี้ก็เข้ามาแตนแถมเมาะ เพราะนั้นก็ดูแลสุขภาพ ขอบพระคุณญาติโยมตังหลายตี้เป๋นห่วงตุ๊ลุงตวย เป๋นห่วงอาตมา ก็จะโทรหื้อก๋ำลังใจ๋ ติดต๋ามสอบถาม ในช่วงนี้ก็ศาสนกิจก็เริ่มจะมีหนาแน่น ประกอบกับตางวัดก็ใก้ก๋านใก้งาน กิ๋นใหญ่ตานหลวงเข้ามาตึงวันตึงวัน ก็พยายามประคับประคองธาตุขันธ์ ประคับประคองดูแลสุขภาพตั๋วเก่าตวย แล้วก็เตื๋อนญาติโยมตวย อย่างตะวานี้เป๋นวันหยุด ก็ต้องขอประทานอภัย สุมาอภัย ญาติโยมศรัทธาอุตส่าห์ลุกบ้านลุกจองมา เปื้อตี้จะมาเยี่ยมมาชมวัด มาสนทนาธรรม มาร่วมบุญ ตะวานี้บ่ได้เจอสักกำ หลายท่านหลายคน เพราะว่าตะวานี้มีศาสนกิจตังนอก ฉันเจ๊าเสร็จก็ไปงานตี้วัดสันปูเลยสะหลีเวียงแก้ว งานทำบุญฉลองสมณศักดิ์ ทำบุญอายุวัฒนมงคล ตลอดจ๋นทำบุญต่างๆ ก็ไปร่วมงานเปิ้น ฉันเพลเสร็จก็ปิ๊กแบ็บเข้ามาวัดเหียกำ พักอิริยาบถสักกำ ช่วงบ่าย บ่าย 2 โมง 2 โมง 3 โมงก็เดินตางไปวัดป่าสุริพรตี้สันทราย เปิ้นมีงานทำบุญยกฉัตร ยกจ้อฟ้าวิหารหลวง และก็งานอายุวัฒนมงคลของต้านเจ้าพระครูปลัดสุวัฒนวุฒิคุณ สุวัฒนเมตตาคุณ ก็ได้ไปอยู่ร่วมงาน จ๋นกระทั่งเปิ้นเสร็จพิธี เกือบจะเสร็จพิธีก็ทุ่มป๋าย กลับเถิงวัด ก็สรงน้ำสรงท่าทำกิจวัตร ไหว้พระนบธรรมเสร็จ ก็เข้าจ๋ำวัด ก๋านจ๋ำวัดก็เช่นเดียวกั๋น ช่วงนี้เนาะ ใก้ก๋านใก้งาน จ๋ำวัดก็บ่ค่อยสนิท ร่างก๋ายก็เริ่มจะอ่อนเพลียไปพ่อง บางวันก็หาย ตะวานี้ต้องขอสุมาอภัยตางคลื่น 96 ต้องเอาเทปรายก๋านยามเจ๊าไปออกยามบ่ายตวย ก็ขอสุมาอภัยตวย ก็ดังตี้ได้บอกกับญาติโยมตังหลาย ตลอดจ๋นตางต้านผู้อำนวยก๋านสถานีทุกๆ สถานี ตลอดจ๋น FC ตางหน้าจอเฟซบุ๊กไลฟ์เนาะ อาตมาภาพตุ๊ลุงได้บอกว่าใก้งานก็จะขออนุญาตงดบรรยายธรรมเหียสักวันนึ่ง เปื้อตี้จะได้นำเอารายจื้อรายนามของญาติโยมศรัทธานาบุญตังหลายตี้ได้ร่วมในงานปอยหลวงของวัดวังสิงห์คำตี้จะเถิงนี้ คือกำหนดก๋านจัดงานในวันตี้ 15 ก็จะเป๋นวันประกอบพิธีบวงสรวงเทพไท้เทพาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย แล้วก็จะได้ประกอบพิธีทักษิณาตาน อุทิศกัลปนาผลหื้อบรรพชน ป้อแม่ปี้น้อง ปิต๋ามารดา ปู่ย่าต๋ายาย ตลอดจ๋นครูบาอุปัชฌาย์อาจ๋ารย์ คณะกรรมการ ญาติโยมผู้มีคุณูปการกับวัด และหลังจากนั้นก็จะได้ตานจ้อ ตานตุง แล้วจะได้ปักจ้อปักตุง เป๋นก๋านปกเป่าข่าวสารประกาศวันเริ่มงาน อันนี้วันตี้ 15 แล้วก็วันตี้ 22 ก็จะเป๋นพิธีสงฆ์ ตั้งแต่ภาคค่ำวันตี้ 22 เวลาประมาณ 1 ทุ่ม นิมนต์พระเจ้าพระสงฆ์ชุดแรก 60 กว่ารูป เจริญพระพุทธมนต์ จากนั้นก็จะได้แสดงพระธรรมเตสนา ปฐมสัมโพธิกถา ธรรมจักกัปปวัตตนสูตร ทำพุทธาภิเษกต๋ามลำดับ เปื้อเสกซ้อมย้อมยกอบรมสมโภช ความเป๋นมังคละมงคล วันตี้ 23 ตั้งแต่ภาคเมืองงาย ก็ประมาณ 9 โมงเป๋นต้นไป เตรียมความพร้อม เมื่อได้เวลาเป๋นมงคล พระมหาเถระ แหมประมาณ 40-50 รูป ชุดตี้สอง ก็จะได้โปรดเมตตาเจริญพระพุทธมนต์ จากนั้นมัคคนายก ป้ออาจ๋ารย์ ป้อหนานอินสม เตปิน ป้อหนานอินสม เจ็ดศรี ร่วมกับป้ออาจ๋ารย์บ้านเฮาวัดวังสิงห์คำ ก็จะได้ร่วมกั๋นประคับประคอง โอกาสหยาดน้ำหมายตาน มอบถวายสิ่งของต่างๆ แล้วก็จะได้ถวายภัตตาหารเพล เลี้ยงข้าวป๋าอาหารญาติโยมศรัทธา ส่วนงานรื่นเริงก็วันตี้ 24 เป๋นวันตกแต่งดาครัวกิ๋นครัวตานตี้บ้านตี้จอง วันตี้ 25 ก็จะได้นำเครื่องวัตถุปัตตานไตยตาน แห่แหนแต่นแต๊เข้าฮ่วมสู่ข่วงแก้วอาราม วันตี้ 26 ก็หัววัดหัววาต่างๆ ต่างตำบล ต่างอำเภอ ต่างจังหวัด ก็ประมาณ 450 กว่าหัววัด ก็จะได้แห่เครื่องไตยตานเข้าร่วมทำบุญ อันนี้เป๋นกำหนดก๋านงานของวัดเนาะ ดังนั้นวันนี้ตุ๊ลุงก็ขออนุญาตเป๋นพิเศษ คงจะบ่ได้บรรยายธรรมหยังฝากเนาะ ขอเอาข่าวสารนี้มาปกเป่าหื้อเตปิน อินทร์พรหม ยมราช เตบุตร เตวดา สิ่งศักดิ์สิทธิ์ตังหลายได้โมทนาสาธุ โดยก๋านตี้จะนำเอารายจื้อ รายนาม ญาติธรรม FC ทุกท่าน ทั้งวัดวังสิงห์คำ ทั้งตังนอก ตี้ได้ฮ่วมบุญมา เปื้อหื้อ เปิ้นฮ้องว่าเตบุตรเตวดาจดเอาลายหมายเอาจื้อ หากว่ารายจื้อของท่านผู้ใดตกหล่นไป ก็ขอประทานอภัย และก็แจ้งหื้อตุ๊ลุงตวยเนาะ เปื้อเปิ้นฮ้องว่าบ่หื้อสูญหิน สูญดิน สูญทราย อย่างตี้ตุ๊ลุงได้บอก ทุกบาททุกสตางค์ตี้ญาติโยมได้หื้อได้ฮอมมา กำโบราณเปิ้นว่าหื้อแจ้งต่อไฟ หื้อใสต่อน้ำ เปิ้นฮอมมาก็ต้องเอาไปใจ๊ต๋ามวัตถุประสงค์ ตุ๊ลุงได้จดบันทึกเอาทุกราย แล้วก็ต้องรับผิดชอบทุกราย แจ้งแถลงการณ์ได้ ตรวจสอบได้ตลอด บ่ได้หูน บ่ได้หายไปตี้ไหนเนาะ ก็เบื้องต้นวันนี้ขออนุโมทนาสาธุการขอบคุณในบุญญาบารมี ผู้ตี้มีคุณูปการปฐมฤกษ์เบิกฟ้า ได้รับเมตตาจากตางโยมมหารัตนะอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนะมหาอุบาสกอุบาสิกา ผู้ทำนุบำรุงพระพุทธศาสนาและวัดวังสิงห์คำมาตลอด ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ได้ร่วมโมทนาบุญในงานปอยหลวงในครั้งนี้ อันประกอบไปด้วย เป๋นเจ้าภาพเก้าอี้หลุยส์ 21 ตั๋ว เป๋นเจ้าภาพโต๊ะอเนกประสงค์แถมหนึ่งชุด นอกจากนั้นก็เป๋นเจ้าภาพสังฆตานชุดใหญ่ ตี้จะถวายพระเถระ 12 ชุด สังฆตาน ไตยตานหัววัด จ๋ำนวน 108 วัด เป๋นเจ้าภาพกัณฑ์เตสน์ สามกัณฑ์สามผูก เป๋นเจ้าภาพทรายแถม 12 ลำ เป๋นเจ้าภาพอาหารเพลถวาย อาหารเจ๊าอาหารเพลถวายพระสงฆ์องค์ข้าเจ้าองค์เณรแถมเก้าโต๊ะ สมทบอาหารตี้จะเลี้ยงญาติโยมศรัทธา ตลอดจ๋นเป๋นเจ้าภาพต้นใหญ่ต้นหลวง ยอดไตยตานงานปอยหลวงแถมหนึ่งต้นใหญ่ 100,000 บาท เป๋นเจ้าภาพดอกไม้สดประดับตกแต่ง และก็สมทบเครื่องบวงสรวง เป๋นเจ้าภาพในก๋านซ่อมแซมเสียงต๋ามสายของวัด รวมทั้งหมดทั้งมวลตี้โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ สละปัจจัยภายนอกแปลงเป๋นทรัพย์ภายใน ทั้งหมดทั้งมวลก็ประมาณ 400,000 บาทถ้วน ก็ต้องขออนุโมทนาบุญขอบคุณกับป้อเลี้ยงตวย พร้อมกั๋นนั้นเจริญปอนขอบคุณโยมป้อหนานอินสม เตปินเน่อ ร่วมทำบุญสังฆทานชุดใหญ่นึ่งชุด แม่เกสร ชัยบุตร โยมแม่สุธรรม อินทรีย์ เป๋นเจ้าภาพหัววัดสองวัด โยมแม่น้อย อุดคำ สองวัด แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ นึ่งวัด แม่ศรีธร จมฟอง ป้ออนง จมฟอง นึ่งวัด โยมแม่สายพิณ อินทโยน นางสาวอมรรัตน์ รัตนัง นึ่งวัด โยมป้อหนานประภัส แม่จันทร์ศรี ดวงแสง บ้านป่าสัก หาญแก้ว ร่วมทำบุญ สิว วัด ป้อสมาน แม่จันยาวิชัย บ้านเจาะแล แม่แตง นึ่งวัด แม่บัวคำ กำปูคา โพธิ์ทองเจริญ นึ่งวัด แม่ดาหวัน คำวัง วังสิงห์รัตน์ เสาคำ หรือว่าโยมตู่ ร่วมเป๋นเจ้าภาพหัววัดสามวัด โยมศรีสังวาลย์ พุทธจันทร์ หรือยายเพลิน เปื้อนเกษตร นึ่งวัด โยมวิมล โยมปี้หมอมัทนา อำพันธ์ โยมนัท ปัก ห้าวัด เป๋นเจ้าภาพภัตตาหารแหมห้ารูป โยมแม่อุ๊ด ชิดชัย ร่วมทำบุญสองวัด แม่อุ่นเรือน กิตติพงศ์ไพศาล สองวัด โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมทำบุญเจ็ดวัด โยมประพันธ์ โยมฟองแก้ว ขยัน บ้านป่าไผ่สันทราย ร่วมทำบุญสามวัด โยมสมชาย โยมปิ่นทอง แสงกระสินธุ์ ร่วมทำบุญสองวัด โยมแม่วลี เกษมพันธ์ ร่วมทำบุญนึ่งวัด โยมพลตรี บุญชัย ร่วมทำบุญหกวัด โยมจันตา โยมโย่ง ร่วมทำบุญหกวัด โยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด ร่วมทำบุญสองวัด แม่จันเพ็ญ คำโพธา แม่จันแสง ถนอมสุวรรณ ป่าไผ่สันทราย นึ่งวัด แม่ปรียารัตน์ พุทธเที่ยง เจดีย์ปล่องในเวียง นึ่งวัด โยมแม่บุญด่วน ทุนคำ ปากกองสารภี นึ่งวัด ป้ออดุล วัด ยานัง ร่วมทำบุญ 200 โยมจำนง ชัยวัน บ้านน้อยสันกำแปง นึ่งวัด โยมบรรจง โยมนภัสสร ใจคำ ร่วมทำบุญ 200 100 แม่อุ๊ยมอนจันทร์ ยาสมุทร พร้อมลูกหลาน บ้านน้อยสันกำแปง ร่วมทำบุญสี่วัด โยมสนิท โยมเครือวัน ยาสมุทร บ้านน้อย นึ่งวัด โยมเด่น โยมรัตนา อุ่นแก้ว นึ่ง ออนโพแฝด นึ่งวัด แม่เกียงคำ อินวงศ์ บ้านมอนโพแฝด นึ่งวัด แม่พันนี ตาคำ พร้อมครอบครัว บ้านไซมูล แม่ก๊า สันป่าตอง ร่วมทำบุญห้าวัด แม่เกษม บุญไผ่ สามวัด โยมอมรรัตน์ เชื้อวงศ์ ร่วมทำบุญ 200 โยมยิ่งยศ โยมสมพร สุภาวัน บ้านดอยงามแม่สาย หนึ่งวัด แม่คำมูล ภูวตระกูล บ้านดอยงามแม่สาย หนึ่งวัด โยมแม่อุ๊ยหม่อน แก้วดี สังฆทานชุดใหญ่สองชุด ร่วมทำบุญหัววัด 10 วัด ร่วมทำบุญภัตตาหารหนึ่งโต๊ะ สมนาคุณจ้างฟ้อน รวมเบ็ดเสร็จของแม่อุ๊ยหม่อน แก้วดีเกษม พร้อมลูกหลาน ร่วมทำบุญ 10,000 บาทถ้วน โยมแม่จันทร์ศรี ปาละ หนึ่งวัด โยมสังวาลย์ ขัดชุมภู ขอนตาลแม่ริม สองวัด แม่ศรีนวล รันจวน หนึ่งวัด แม่อุ๊ยหม่อน บุญยวง รันจวน หนึ่งวัด โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง สามวัด แม่อำพร ประมวลการ วังน้ำริน หนึ่งวัด แม่บุญด่วน บุญช่วยค้ำ ลวงเหนือ ดอยสะเก็ด หนึ่งวัด แม่อารี สดับ หนึ่งวัด ปี้ยุพิน ผวาผล วังสิงห์คำ หนึ่งวัด แม่บุญยวง ตันฟู บ่อเย็น หนึ่งวัด แม่อมร ใจระวัง ปันหลัง ดอยสะเก็ด แล้วก็มีโยมแม่ยอดเรือน ช่างขาย บ้านแพะ แม่คือ หนึ่งวัด โยมสมศักดิ์ โยมวันธนี จะปวงใจแก้ว หนึ่งวัด โยมคณพร ป๊อกคำ โยมประสบโชค โยมวีรวัฒน์ ป๊อกคำ ร่วมทำบุญ หนึ่งวัด แม่เข็มทอง ปาลี ห้วยไทร บันทิ หนึ่งวัด แม่หลวงบัวจีน ปาลี ห้วยไทร หนึ่งวัด ป้อพัด อุ่นผูก บ้านกล้วย ลำปาง สองวัด แล้วก็วันนั้นร่วมทำบุญต้นใหญ่แถม แล้วก็ร่วมทำบุญอาหารเพิ่มเติม แต่ว่าเปิ้นจะเข้ามาพอดี ตุ๊ลุงบ่อยู่ ก็เลยบ่ได้ปะกั๋นสักกำ ก็เจริญปอนขอบคุณโยมแม่จันทร์เพ็ญ ตะกะโพ ดอยซิว หนึ่งวัด เด็กชายปัณณวิทย์ ชัยวงศ์เวช ดอยซิว หนึ่งวัด ขอบคุณเด็กชายพีรพัฒน์ อุดมโชควิวัฒน์ ดอยซิว หนึ่งวัด โยมเจษฎา โยมวรรณา กรมหนุ่ม นางสาววรันดา กรมหนุ่ม หนึ่งวัด ป้อวัฒนา แม่นงเยาว์ บุญช่วย สามวัด โยมณัฐพจน์ จักรนรินทร์ บ้านปากกอง สารภี บ้านสารภี ร่วมทำบุญสามวัด แล้วก็ตุงแถมสองตั๋ว 1,110 บาท แม่เรือนมูล ปิยะจันทร์ หนึ่งวัด โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ ร่วมทำบุญสังฆทานชุดใหญ่หนึ่งชุด แม่บัวชม เชื้อสาม บ้านไฮ่ บ้านแหวน ร่วมทำบุญสองวัด แม่จันตา คำจินะ พร้อมลูกหลาน บ้านเหล่าป่าฝาง อำเภอแม่วาง จังหวัดเชียงใหม่ ถวายตานเก้าอี้หลุยหนึ่งตั๋ว หัววัดหนึ่งวัด และร่วมทำบุญปัจจัยต้นใหญ่ตวย โยมแม่รสสุคน แก้วขัด ร่วมทำบุญหนึ่งวัด แม่อุ๊ยหม่อน ศรีนวลมานันท์ โยมแม่เพ็ญศรี สิงหเนตร ร่วมทำบุญสามวัด แม่วันเพ็ญ ดวงตา วังน้ำริน ร่วมทำบุญ 100 บาท แม่จันจิรัตน์ แม่จันจรัตน์ แจ่มกระจ่าง ร่วมทำบุญ 120 บาท อันนี้เป๋นเจ้าภาพตุง คุณจร คุณโยมสุวิมล ไคเกอร์ และครอบครัวจากสหรัฐอเมริกา ร่วมทำบุญ เป๋นเจ้าภาพอาหารเจ๊า อาหารเพลหนึ่งโต๊ะ โยมปี้วิรองลักษณ์ เชิดฟ้อน หมี่ล้านนา ร่วมทำบุญสองวัด โยมแสงจันทร์ สิริขันธ์ ร่วมทำบุญหนึ่งวัด แม่แสงล่า ล่าเมืองฤทธิ์ พร้อมลูกหลาน อันนี้เป๋นเจ้าภาพตุงสี่ตั๋ว โยมสมศักดิ์ โยมจันตา แก้วคำจา วังสิงห์คำ สองวัด โยมบุญรัตน์ ดมจันทรา นางสาววันเพ็ญ กาวิละ หนึ่งวัด โยมณัฐมน มโนลี หนึ่งวัด โยมอานนท์ โยมกัลยา ศรีมา หนึ่งวัด แล้วก็มีโยมแม่สุรี ดวงพัด ตำหนักตุงหนึ่งตั๋ว แม่คำปัน สตูล น้ำบ่อเย็น หนึ่งวัด ตุงหนึ่งตั๋ว โยมสมศักดิ์ สุริยพันธ์ หนึ่งหัววัด แม่บัวนำ จันทร์แก้ว เจดีย์แม่ครัว ร่วมทำบุญสามวัด แม่จันตา หินศิลป์ หนึ่งวัด โยมหัสการ โยมยานิสา พราหมณ์มีเจริญ หนึ่งวัด แม่จันดี สุขเจริญ สันนาเม็ง หนึ่งวัด แม่กาบแก้ว ปาลี ห้วยไทร บันทิ หนึ่งวัด แม่จันจอมใจ สันทราย ลวงเหนือ สองวัด ป้อวิชัย แม่สุพัฒน์ นายประพันธ์ เอี่ยมเจริญ ร่วมทำบุญหนึ่งวัด แม่สมทรง สิทธิตา ร่วมทำบุญหนึ่งวัด แม่จันเป็ง ปิงพยอม พร้อมลูกหลาน บ้านวังสิงห์คำ ร่วมทำบุญสามวัด แม่ศรีพันธ์ กันทิพย์ ร่วมทำบุญสองวัด โยมจิรารัตน์ ณ เชียงใหม่ ร่วมทำบุญหนึ่งวัด แม่สมเพชร ชุ่มใจ พร้อมครอบครัวหนึ่งวัด โยมอินทร์ ครูประนอม อุ่นเรือน บ้านน้ำบ่อเย็น ศรัทธาวัดวังสิงห์คำ วันนี้ สังฆทานชุดใหญ่หนึ่งชุด หัววัดสามวัด ตุงใหญ่แหมสามตั๋ว โยมแม่พันธ์สิริ วิจารณ์เจริญ หนึ่งหัววัด แม่แสงล่า ปันคำ พร้อมลูกหลานบ้านห้วยบงนอก ร่วมทำบุญสามวัด 1,000 บาท ป้อสุวรรณ อินใหญ่ โยมณัฐวุฒิ อินใหญ่ บ้านพิมุก ร่วมทำบุญสามวัด แล้วก็ร่วมทำบุญต้นใหญ่ตวย ป้อทวี แม่อำพร บุญหมื่น หนึ่งวัด ป้อหลวงอินแก้ว แม่บรรเย็น ตาคะเล แม่เพชรชยา ร่วมทำบุญสองวัด และเป๋นเจ้าภาพโฮงตานวันตี้ 26 แถมนึ่งโรง ป้อบุญศรี แม่บัวลอย กุณเลย ร่วมทำบุญสองวัด โยมป้อบุญศรี แม่บัวลอย กุณเลย เป๋นเจ้าภาพตุงใหญ่สองตั๋ว หัววัดแถมสอง แถมวัดหนึ่ง หนึ่งวัด ป้อแก้ว แม่บุญปั๋น แดงตา ร่วมเป๋นเจ้าภาพตุงสองตั๋ว หัววัดสองวัด นายสุรัตน์ นางจินดา ปัญญาแดง ร่วมทำบุญตุงใหญ่นึ่งตั๋ว แล้วก็เป๋นเจ้าภาพปูนหินดินทรายตวย แม่เปง คำใจ ตุงนึ่งตั๋ว แม่ฟอง สิงห์อินทร์ ตุงนึ่งตั๋ว แม่คำมูล ศรีทิวงศ์ เป๋นเจ้าภาพห้าหัววัด สท.เจียยศ ศรีทิวงศ์ ตุงนึ่งตั๋ว แม่ติ๋ม ศรีทิวงศ์ ตุงนึ่งตั๋ว โยมจันแรม ศรีทิวงศ์ ตุงนึ่งตั๋ว โยมสายพิณ วิริยา ตุงนึ่งตั๋ว หัววัดสองวัด แม่จินดา อุทิศกุศลหื้อป้อมีย่าจา บ้านบ่อสร้าง หนึ่งวัด ป้อหนานประภัส แม่จันทร์ศรี ดวงแสง สองวัด แม่สุพัฒน์ เอี่ยมเจริญ อันนี้ทำบุญวันเกิดหื้อลูกเปิ้นแถม แล้วก็อุทิศหื้อลูกตี้เสียไปแถมสองวัด แม่แก้ว เรือนคำ บ้านอ้อย สันป่าตอง ป่าอ้อย สันป่าตอง หนึ่งวัด แม่ศรีพันธ์ มณีโชติ ตุงนึ่งตั๋ว หัววัดหนึ่งวัด ด็อกเตอร์ชโรดม มณีโชติ ตุงนึ่งตั๋ว หัววัดหนึ่งวัด นางสาวจริยา มณีโชติ ตุงนึ่งตั๋ว หัววัดหนึ่งวัด ป้อศรี แม่เพียร ชัยพนัส บ้านก๋องขิง หางดง ตุงนึ่งตั๋ว หัววัดหนึ่งวัด แม่ศรีธร โจมฟอง ตุงนึ่งตั๋ว แม่บัวผัน คำใจ พร้อมครอบครัว ตุงสองตั๋ว ป้ออินโสม ทาคำแปง พร้อมลูกหลาน ตุงนึ่งตั๋ว หัววัดสองวัด แม่ศรีจันทร์ คำปัน หัวหน้าลิเก สมานชัย นาฏศิลป์ ร่วมทำบุญตุงนึ่งตั๋ว หัววัดแถมสองวัด ท่าน ผอ. บุญชวัฒน์ ปัญญาแดง ผู้อำนวยการศูนย์ดำรงธรรมจังหวัดศรีสะเกษ ท่านสุภชัย ปัญญาแดง เลขานุการท่านรองอธิบดีกรมเจ้าท่า ร่วมทำบุญตุงใหญ่นึ่งตั๋ว ภัตตาหารนึ่งโต๊ะ ป้อประเสริฐ แม่วันดี ธนัญชัย ร่วมทำบุญตุงนึ่งตั๋ว ตุงใหญ่ ตุงเล็กนึ่งตั๋ว ตุงใหญ่นึ่งตั๋ว นางสาวพัชรา สุวรรณกิจ ตุงนึ่งตั๋ว นายสุนทร นางบัวชุม สุวรรณกิจ ตุงนึ่งตั๋ว นางธนสร แดงตา ตุงนึ่งตั๋ว นางจันเพ็ญ ผมขาว นางธนสร แดงตา ตุงนึ่งตั๋ว นายอุ่นเรือน นางแก้วพา แสงใจ พร้อมลูกหลาน ตุงสองตั๋ว แม่บัวจีน แดงซิว บ้านศาลายุวา ตุงนึ่งตั๋ว หัววัดสามวัด นายสงกรานต์ นางถวัน ทันตา หัววัดนึ่งวัด เด็กชายภูวิทย์ กลางนอก นึ่งหัววัด นายสุทัศน์ นางแสงล่า ตุงนึ่งตั๋ว ป้อดวงคำ แม่จันตา คำพุทธ พร้อมลูกหลาน ตุงนึ่งตั๋ว หัววัดสามวัด นายยงยุทธ นางพันนี ดวงไฟ นึ่งหัววัด ตุงห้าตั๋ว แม่คำมูล ปันคำแดง นึ่งหัววัด ตุงนึ่งตั๋ว ป้ออุ๊ยตุ้ย แม่แดง ทาคำแปง สองหัววัด แม่จินดา ตะตะนัง หัววัดสามวัด ตุงนึ่งตั๋ว แม่จันเปง คำใจ ตุงนึ่งตั๋ว แม่อุ๊ยเขียว ตะตะนัง นึ่งหัววัด ตุงนึ่งตั๋ว แม่บุญปั๋น มีงาน นางสาวผ่องพิษ มีงาน ใจสถานเจดีย์เก้ายอด เป๋นเจ้าภาพสองหัววัด ฮับภัตตาหารแถมห้ารูป รวมเป๋นเงิน 1,600 บาท โยมสุพัฒน์ หินเกย ร่วมทำบุญสองวัด ตุงนึ่งตั๋ว แม่ขมูล สุขมา ตุงนึ่งตั๋ว นางสาวรัชนี นางสาวสุมาลี นายโกวิท นางสาวอุษณี นายกิตติพจน์ ลีลวัฒน์ อุทิศบุญกุศลหื้อป้อประยูร แม่รัตดา ลีลวัฒน์ และบรรพบุรุษ เป๋นเจ้าภาพภัตตาหารนึ่งโต๊ะ แล้วก็หัววัดตวย รวมเป๋นเงิน 2,000 บาท อาจ๋ารย์จุฑารัตน์ สมบัติ ถวายตานอาหารนึ่งโต๊ะ อุทิศกุศลหื้อแม่อุ๊ยสุกันธา พรหมเสน แม่ครูเหรียญทอง จันที ร่วมทำบุญหัววัดห้าวัด ป้อสวิง เรือนใส แม่ยอด เรือนใส พร้อมครอบครัว เป๋นเจ้าภาพตุงสี่ตั๋ว แล้วก็เป๋นเจ้าภาพหัววัดตะวานี่แถมสามวัด สี่วัด เป๋นเจ้าภาพสี่วัด นายเอกนัท ดวงคำ ตุงนึ่งตั๋ว นางสาวสาวรักษ์ เขียวมั่ง ตุงนึ่งตั๋ว เด็กหญิงกมลลักษณ์ ดวงคำ นึ่งตั๋ว นายอัษฎาวุฒิ เข็มสุวรรณ นึ่งวัด นายอัษฎาวัฒน์ เข็มสุวรรณ นึ่งวัด แม่บัวคำ สะคำวัง ร่วมทำบุญสามวัด โยมปราณี ชยารักษา สุมาเต๊อะ ของแม่บัวคำ สะคำวัง ตุงใหญ่สามตั๋ว โยมปราณี ชยารักษา ตุงใหญ่นึ่งตั๋ว โยมประชัน โยมศรีพันธ์ ณ เชียงใหม่ หัววัดนึ่งวัด ตุงนึ่งตั๋ว แม่สุวรรณ จินดาธรรม หนองจ๊อม นึ่งวัด แม่เครือ ลิ้มพูน เขื่อนแม่กวง ทุ่งมะนิ้ว สองวัด โยมนงเยาว์ ขันฤทธิ์ นึ่งวัด โยมจันทิพย์ โยมลำดวน กันทวงศ์ นางสาวการเทวี กันทวงศ์ เป๋นเจ้าภาพสองวัด ตุงใหญ่สองตั๋ว ป้อหมวก แม่สิริพร พ พร้อมกั๋นด้วยครอบครัว เป๋นเจ้าภาพตุงห้าตั๋ว แม่อนง บุญยวง ดอยสะเก็ด เป๋นเจ้าภาพสองวัด ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง พร้อมลูกหลาน ร่วมทำบุญเป๋นเจ้าภาพตุงน้อยสี่ตั๋ว อาหารนึ่งโต๊ะ แล้วก็เป๋นเจ้าภาพทรายแหมนึ่งลำ เป๋นเจ้าภาพโต๊ะหมู่นึ่งชุด ป้อสุจักร พรหมเสน ร่วมทำบุญต้นใหญ่ 600 เป๋นเจ้าภาพตุงแหมสี่ตั๋ว เป๋นเงิน 1,000 บาท นอกจากนั้นก็มีโยมป้อพัด อุ่นผูก อันนี้ตี้บอกไปตะกี้ ร่วมทำบุญต้นใหญ่เพิ่มเติม ร่วมทำบุญต้นใหญ่ 1,000 บาท อาหารแถมนึ่งโต๊ะ บวกเพิ่มเติมไปตี้ตะกี้ นอกจากนั้นก็ขออนุโมทนาขอบคุณกับ โยมพร ยะเพ โยมอำภา ยะเพ และครอบครัว ตุงสี่ตั๋ว แม่ศรีพันธ์ นายนคร ศรีทิวงศ์ เพิ่มเติมหัววัดห้าวัด ตุงใหญ่สองตั๋ว เป๋นเจ้าภาพทรายแหมนึ่งลำ แล้วก็เป๋นเก้าอี้หลุย เจ้าภาพเก้าอี้หลุยแหมสามตั๋ว โยมป้อบุญรัตน์ แม่เขื่อนแก้ว ศรีทิวงศ์ ตุงสองตั๋ว โยมป้อศรีโบ แม่ฟองนวล คำปัน อันนี้ตุงนึ่งตั๋ว นายณัฐพล นางนันทวดี เด็กชายปรัชกร นุ่นแก้ว ตุงใหญ่นึ่งตั๋ว แม่แก้วดี มานะพันธ์ ตุงใหญ่นึ่งตั๋ว ป้ออินถา แม่ทองพิมพ์ วงฤทธิ์ ตุงใหญ่นึ่งตั๋ว ป้อหลวงประเสริฐ ใหม่ปัน ตุงนึ่งตั๋ว แม่ศรีจันทร์ ปัญญาแดง ตุงนึ่งตั๋ว นางสาวปุญญานิสา แดงตา ตุงนึ่งตั๋ว นายพงศธร ชำริด ตุงนึ่งตั๋ว นายสุวิชา แดงตา ตุงนึ่งตั๋ว แม่จันตา หินศิลป์ ตุงนึ่งตั๋ว ป้อทอง แม่คำปัน คำปา ตุงสองตั๋ว โยมพิรุณ โยมแสงล่า บุญรัตน์ ตุงนึ่งตั๋ว นายกิตติกร นางเจนจิรา นึ่งตั๋ว นางสายเพชร นายสราวุธ ปวนคำตื้อ นึ่งตั๋ว นางกองทอง แดงตา นึ่งตั๋ว นายสราวุธ ดาวงศ์ นึ่งตั๋ว ป้อสุดจักร พรหมเสน ร้านอาภรณ์รถไถ จอมตอง ร่วมทำบุญต้นใหญ่นึ่งต้น แล้วก็รวมเป๋นเงิน 1,000 บาท แม่สุพัฒน์ เอี่ยมเจริญ ร่วมทำบุญต้นใหญ่ 200 แม่จันตา คำจินะ ทำบุญต้นใหญ่ 200 แล้วก็หัววัดนึ่งวัด แม่โสม มอนศรี ร่องบอนเหนือ สองวัด ป้อสวิง แม่ยอด เรือนใส สี่วัด โยมเสถียร อุดเจริญ ตะวามาร่วมทำบุญปักต้นใหญ่ 500 โยมคำปัน อุดเจริญ อุโมงค์ละปูน 200 โยมจิ่ง โยมแสงทอง น้องแสงหอม ร่วมทำบุญ 200 โยมวิโรจน์ โยมแสงสวย เด็กชายสุทินา ร่วมทำบุญ 200 โยมแม่ดาหวัน คำวัง ร่วมทำบุญทรายนึ่งลำ แล้วก็ตะวานี้มีของป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ตะวาเปิ้นมาร่วมทำบุญ โยมจันต้า โยมโย่งตวย เป๋นเจ้าอามาตานเก้าอี้ตะวา ฮ่วมทำบุญต้นใหญ่ต้นหลวงตวยเน่อ ขอขอบคุณอนุโมทนาบุญ แล้วก็ขอบคุณกับโยมเจษฎา โยมวรรณา นางสาววรันดา กรมหนุ่ม เป๋นเจ้าภาพเสากุฏิสงฆ์เพิ่มเติมนึ่งต้น เป๋นเงิน 10,000 บาท ขออนุโมทนาบุญขอบคุณเน่อ อันนี้เป๋นเจ้าภาพตี้ร่วมบุญมา ตกหล่นจะใดแจ้งตุ๊ลุงตวยเน่อ ตางบ้านตางจอง เพราะว่าเวลาเฮามีน้อยเนาะ จื้อนัก ตี้บ่ได้ยินก็ยังมีอยู่ เดี๋ยววันต่อไปจะเอาเจ้าภาพเก้าอี้ เจ้าภาพหยังมาประกาศหื้อแหมกำ เวลาก็ใก้จะหมดละ วันนี้อย่างตี้ได้บอกไปเนาะ ขอสุมา อาจจะบ่ได้ธรรมะ อาจจะบ่ได้นำบรรยาย ก็ขอบคุณอนุโมทนาบุญกับญาติธรรมญาติโยมเฮาทุกท่านตวย หลวงปี้เกียงคำ รุ่งไพโรจน์ กราบสาธุเจ้าข้า ต้านพระครูร่วมทำบุญตวยเจ้าข้า 100 บาท สาธุเน่อโยมปี้เน่อ เออ บุญตวยกั๋น เต้าใดก็ได้ต๋ามจิตเจตนาศรัทธา เอา เหลือเวลาแถมประมาณ 4-5 นาที จะได้ตั๊กได้ตายปี้น้องศรัทธาตางบ้าน ส่วนรายนามเจ้าภาพเก้าอี้หลุย เดี๋ยววันต่อไปจะได้นำมาประกาศต่อไปเนาะ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเน่อ ช่วงนี้เหลือเวลาน้อยนิดก็เข้ามาได้ โอ้ ขอบคุณ วันนี้ตางเฟซบุ๊กก็หลวงหลาย ก็จะไปรำคาญเน่อ เอ้า มาฟังตุ๊ลุงประกาศรายจื้อ ก็อย่างตี้ได้บอกไป ของจะนี้ หื้อแจ้งต่อไฟ หื้อใสต่อน้ำเนาะ เปิ้นหื้อเปิ้นฮอมมา อ่านประกาศไป เตบุตรเตวดาก็จะได้โมทนาบุญตวย อย่างตุ๊ลุงได้บอกทุกรายการ ต้องจดเอาลายหมายเอาจื้อ แล้วก็ต้องรับผิดชอบ บางเตื้อเปิ้นแจ้งมา แต่บ่โอนมาสักกำ อี้ก็มี อี้ก็อาจจะมี บ่ใจ้อี้ก็มี อาจจะมี ตุ๊ลุงก็ต้องรับผิดชอบ รวมทั้งหมดเป๋นเต้าใด ขาดเต้าใด ต้องแถลงต่อกรรมการกำวัด แจ้งหื้อเปิ้น เปื้อเปิ้นมาถามเน่อ เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ต้านเณรน้อยจุวัดจุวาเน่อ นักศีลนักบุญตี้ได้ร่วมบุญทำบุญต้านพระครูสถาน โอ้ย ไปหลงบ้านวังสิงห์คำ ตุ๊ลุงในวังใจ๋ดีขนาดเน่อ ใค่ไปหลวงมาแล้วตั้งจิตตั้งใจ๋ ใจ๋ดีเน่อ ไหว้สาครับ สาธุ อนุโมทนาเน่อ เจ้าสามการรักษาต้านพระครูเน่อ สาธุ สาธุ ขอบคุณโยมป้อเลี้ยงนะ เป๋นก๋ำลังใจ๋ โทรหื้อตลอด ก๋ำลังใจ๋ตลอด ขอบคุณ อนุโมทนาบุญ บุญฮักษาตวยกั๋นเน่อ อ้าว สายต่อไป ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ วันนี้ โอ้ ตังใน ตังสาย ตังหน้าจอเฟซบุ๊ก วันนี้ก็มีใผพ่องเข้ามา โยมสุพรรณีเนาะ สุพรรณี ถ้าอ่านผิดสุมาเด้อ มันเป๋นภาษาอังกฤษ โยมสุพรรณี โยมตู่ ก่ำลังฮับชม โยมต้านวันเพ็ญ ต้านรองวันเพ็ญ โยมเพชร โยมประสิทธิ์ทิพย์ฟั่น เจริญปอนเน่อ โยมจันฉาย จันสาย แปงหลวง โยมเพชรน้อมกราบไหว้สาเจ้า สาธุ พระครูโอนไปแล้วเน่อ สาธุเน่อ โยมปี้เกียงคำ โอนมาละ 100 บาท สาธุ อนุโมทนา ยายเพลิน เปื้อนเกษตร โยมปฏิวัติ ยาสมุทร ไปน่านมาแล้วกะ โยมแม่จันดี วิสุทธินันท์ เจริญปอนเน่อ โอ้ วันนี้ป้อเลี้ยงดำรง มูลศรี อันนี้ก็ร่วมโมทนาบุญกับตางวัดศรีเอย สัปปะ อีกเต๊อะ วันก่อนก็เต็นท์ ตานหาป้ออุ๊ยหม่อนปั๋น มูลศรี นี่ก็เป๋นลูกศิษย์ลูกหาติดต๋ามเคารพนับถือกั๋น ปี้อ้ายดำรง มูลศรี ผู้จัดการบริษัทดำรงคอนกรีต สวรรค์หื้อแล้ว ถวาย เนี่ยก็สีเบเยอร์ น้ำมันสีเคลือบเงาเบเยอร์ 23 24 แกลลอน เอามาลงพื้น แว็กเงาวับ มีหยังเปิ้นก็มาจ้วยตลอด ขอบคุณ ผู้บังฮือนี่จะแป๋งต้นมาแหม ร่วมกับโยมแม่อำไพ กองราช โยมปี้โยมน้อง ขอบคุณครับเน่อ กับปี้อ้ายดำรง มูลศรี ผู้จัดการบริษัทดำรงคอนกรีต บ้านแม่คือ ดอยสะเก็ด ก็ขอบคุณตวย ปี้หนานหลวง ปี้หนานหลวง ปูคา ไปลืมเน่อ ไปลืมมากิ๋นฮ่วมตานเติงเน่อ ถึงแม้นไม่ได้เทียบเชิญก็บ่เป๋นหยังอะ มาบ้านเก่าบ้านเดิมเน่อ ต้นใหญ่ต้นหลวงมาแห่มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ต้านอาจ๋ารย์พระครูวัดพระนอนแม่ปูคา เจริญปอนโยมแม่เลี้ยง ทัดพิชา โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ โยมลักษณา เกตดี โยมชนจันทร์ ซอนคำ ปี้อ้ายยุทธนา จ้างซอ หางดงเน่อ อันนี้เป๋นเอฟซีก๋ำลัง ติดต่อไล่ผ่อตางใน โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน โยมแม่ปราณี พยัคฆ์ไคฮับพล สาธุเจ้า เจริญพรโยมชิดชบา กราบไหว้สาเจ้า กราบไหว้สาหลวงป้อท่านพระครูสถิตเจติยรักษ์เนอะ วัดเจดีย์แม่ครัว แล้วก็โยมศรีพันธ์ ประสิทธิ์ศิลป์ กราบสาธุเจ้า ตี้เข้ามาตางเฟซตางบุ๊ก เหลือเวลาแถม 1 นาทีทอง ตางบ้านตางจองดักปิ้ง มันอย่างตี้ตุ๊ลุงบอกนะ มันแปลกไปอย่างเนอะ ถ้าวันใดเฮาเอาเทปออกนี่นะ โทรอยู่โละโละโละ ถ้าวันใดสดๆ เนี่ย มันดักปิ้งนะ เอ๊ะ เปิ้นจะใด มันกลับตาลปัตรนะ เดี๋ยวตะวาเนี่ย ตะวาเอาเทปมาเจ๊าไปออกมาตอนรายก๋านอะหยัง อ้อ บอกว่าบ่ต้องโทรเนอะ อันนี้เทปเนอะ เทป บ่ต้องโทรเนอะ โทรอยู่ วันนี้สดๆ ร้อนๆ จากเตา สายเข้ามามีก้าป้อเลี้ยง ติดต๋ามด้วยจันทร์คำ แสงบุญ FC แฟนฟันหลอ เขี้ยวป้อมเหมีย 88 ละ เนี่ย FC ฟัง แต่บ่ใส่กัณฑ์ธรรมสักเตื้อ ใส่กัณฑ์ธรรมเสร็จละ ก็เอาไปฮอมตี้อื่นเหีย อ้าว ว่าใด ฟังอยู่เจ้า เอา เจ้า เจ้า เพราะมันบ่ได้ไปไหนเจ้า แล้วก็นอนบ่หลับตวยเจ้า ก็เอาตุ๊เจ้านั้นไปกู้นะเจ้า เอา ขอบคุณเจ้า จันทร์คำ แสงบุญ 88 แล้วมันไปตี้ไหน อุ๊ย จะอยู่บ้านนะเนาะ เอา 1 นาทีทองสุดท้าย 1 นาทีทองสุดท้าย มีแล้วเนาะ มีกะลา จบข่าวตี้จันทร์คำ แสงบุญ ตางบ้านมีสองสาย ป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ กับเด็กหญิงจันทร์คำ แสงบุญ ผู้ติดต๋าม FC แฟนฟันหลอ ก็ขอนำรายการจากทุกท่านไปก่อนเน้อ วันนี้อาจจะบ่ได้เนื้อหาสารธรรม แต่วันนี้ได้น้อมนำรายจื้อทุกท่านมาอ่านประกาศ หื้อเตบุตรเตวดาได้โมทนาสาธุ ก็ขอขอบคุณทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟัง อดใจ๋ฟังไปตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน้อ จัตตาโร ธัมมา